nè anh bằng pin kê do lẽ nè anh bằng pin kê ao do bị kê ở do bị kê lên bị kê mình lên phòng nè ខ្ញុំព្យាយាមអូនចង់និយាយថាអញ្ចេះខ្ញុំព្យាយាមណាស់ខ្ញុំព្យាយាមនៅស្ងៀមខ្ញុំព្យាយាមយកគេហៅថាភាពបច្ចៈភាពស្មោះត្រង់ដូចកាលអីគេគេប៊ូលីខ្ញុំកាលពេលដែលខ្ញុំនិយាយអីគេពាក្យនៅនៅកំពង់សោមអញ្ចឹងទាំងបំពេញខ្ញុំណាខ្ញុំប្រាប់ទាំងបំពេញខ្ញុំខ្ញុំទៅស្បត់បច្ចៈភាពស្មោះត្រង់សោះថាខ្ញុំនឹងទៅស្បត់ម្នាក់ឯងហាចុះក្បាលអាអ្នកដែលនិយាយថាខ្ញុំមើងងាយប្រជាពលរដ្ឋខ្មែរក្រីក្រហ្នឹងមិនក៏មិនចាញ់មកស្បត់ជាមួយខ្ញុំមកហាមកពីវាខ្លាចយល់ទេមកពីវាខ្លាចបើវាមិនខ្លាចខ្ញុំមិនទៅពេលលេងភ្លាមខ្ញុំទៅស្បត់ខ្ញុំទុកពេលឲ្យ24ម៉ោងខ្ញុំផ្សាយទៅថ្ងៃនេះវេលាម៉ោងនេះបើអ្នកឯងច្បាស់ថាខ្ញុំមើងងាយប្រជាពលរដ្ឋខ្មែរបើអ្នកឯងច្បាស់ថាប្តីខ្ញុំមើងងាយគេឬមួយក៏អីអ្នកឯងចាញ់មកស្បត់មកចេញមកស្បាត់មកអ្នកឯងគាត់ថាពាក្យសម្បត្តិជាពាក្យទាល់ច្រកអ្នកឯងមកស្បាត់មកមកស្បាត់មកបានបកស្រាយប៉ុណ្ណឹងឲ្យចប់តាមដានមើលម្ដងទៀតសុំសារព័ត៌មានមួយចំនួនលុបចោលណាខ្ញុំសុំប្រាប់ណាក្បាលកតុយបើចង់កាត់ឲ្យពេញវីដេអូហ្នឹងកាត់ឲ្យពេញដឹងថាប្តីខ្ញុំលេងសើចមួយអ្នកណាគេខ្លះកាត់ឲ្យពេញខ្ញុំប្រាប់ច្បាស់បើកាត់ឲ្យពេញមានបញ្ហាមួយខ្ញុំហ្មងអ្នកដែលយកទៅកាត់បូលីអីហ្នឹងសុំលុបចោលបើមិនចង់មានបញ្ហាមួយខ្ញុំណាសុំលុបចោលខ្ញុំសំណូមពរខ្ញុំក៏មានបេះដូងខ្ញុំក៏ចេះឈឺអ្នកឯងចេះឈឺពេលដែលគេថាឲ្យខ្ញុំក៏ចេះឈឺពេលដែលអ្នកឯងមកពៀនមកលើពួកខ្ញុំយល់ទេសុំលុបជាបន្ទាន់បើសិនជានៅខ្ញុំនឹងធ្វើការតាមនឹងខ្ញុំសុំចប់ខ្ញុំសុំលុបដោខ្ញុំគ្រប់ត្រចែតាំងពីដើមមកទោះគេនិយាយមិនល្អពីចែក៏ខ្ញុំជឿលើចែជាមនុស្សល្អអូនមើលលើតង្វើអូនអូនមើលលើតង្វើរឿងការលាបពណ៌ឯណាក៏អាចលាបពណ៌យើងបានដែរសួរប៉ុន្តែសួរថាយើងឆ្លងពណ៌ដូចគេលាបអត់យើងលាងទឹកស្អាតវិញគឺពណ៌យើងនៅដដែលសូមបញ្ជាក់ចាណៅណាអំពើល្អអត់សាបសូននេះអូនខ្ញុំនៅតែសាងខ្ញុំនៅតែកសាងតែពួកអាតែស្គាល់មួយចំនួនអាខ្លះសិតតែនិយាយថាឯគេខ្ញុំនឹងឡើងធ្វើបន់ហើយដល់តែពេលខ្ញុំផុសសិតថាចេះអឺធ្វើបន់យកមុខធ្វើបន់ដើម្បីលុបលាងអីនេះអាខ្ញុំធ្វើមកតាំងពីរហូតខ្ញុំមិនដែរឈប់ទេខ្ញុំមិនដែរលុបទេខ្ញុំប្រាប់ខ្ញុំមិនដែរឃើញចែធ្វើទង្វើអាក្រក់ទេតែចែជួយអ្នកក្រចាអូនចាបានអូខេចប់អញ្ចឹងខ្ញុំសូមលក់ផលិតផលខ្ញុំវិញលេខចូលច្បាស់កំពង់30 free សេវា25ខេត្តក្រុងតលាក់លេខបូកទីតាំងបងប្អូនណារង្វាន់បើកភ្លាមត្រូវភ្លាមមានទឹកប្រាក់10,000 ដុល្លារ10,000,000 រៀលទូទាស់ទូរស័ព្ទដៃនិងលុយសុទ្ធភ្លាមអត់មានពាក្យសូមអរគុណទេសម្រាប់អ្នកដែលគាត់មានបញ្ហាមួយចំនួនអ្នកដែលគាត់មានបញ្ហាស្បែកមួយចំនួនស្បែកក្រើមឡើងសរសៃក្រហមឬមួយក៏រោលរមាស់ដាក់មកចាThank you.
ตองแต่ละเล็กบกตีตั้งบ้องชาโอนเฟอร์ละอ้อชานะเนี่ยเตอกัวตายอันนัดโอนพองบ้องยมอัดจังบ้านปีอันนัดปีเนี่ยนะเตยปันใต้ยมส้มแต่เพียบเต็มเตยยัยตะหัวไงกูชนเลียนนี่ชนเลียนนี่คลั่งเหมือนแต่นะบ้าบ้องโอนมวยจำนวนบ้องโอนเนี่ยตายสกอร์มวยจำนวนนะบ่มีอารมณ์ท้าสอปเพิ่มแก่ก้มเมอร์อ้อหลงเตยกัดจังย่อแต่กัดจังเบี้ยปากพอได้แค่ให้ด้วยบ้องพร้อมบ้องพลอยกับปูเนี่ยปูก็ดีเจกับดอลอายุให้ประมาณอ๋อจังหักบ้องพอย่อแต่กัดจังไงเถื่อแกย่อฉลามเถื่อแกย่อฉลามย่อมเมียนมวัดย่อมเมียนแบดงย่อมเมียนทมอยย่อมเมียนหุกสำนักทมอยอากนบ้างอากนอากนอากนเอาแต่หูหายไปจ้ะแมนแต่หูหายคลั่งหมองแมนหูหายติดตัวใหญ่ดีกว่าดิแต่เราไม่จ้าหน่ะดงแมนจ้าออนจ้าชนะไหนประเดี๋ยวจ้าบ้องตัวจีบปุกวัดชนะไหนไม่กระไรกว่าเธอจ้าไงย่อมใหญ่แมนมันเยอะเมียนวิสนาคอกเนี่ยจ้าเมียนวิสนาหนังพอบสำนักคอกเนี่ยจ้าบ่ตัวเชี่ยจะไหนก็กระได้ก็มันถือโบลีก็ระถนั่งไหนดังถับไปแก่เปี้ยแก่ใหญ่เล่นนั่งใหญ่แมนพ่องด้วยการอัดเตอร์ไอ้แก่เตอร์กับปงซาวมันจังเนาะแก่ไอ้แก่อัดตั้งไปอัดเมียนหืองโบลีย่อมเจย่อมตั้งปีนั่งใส่แก่เนาะพวกย่อมสู้ทางย่อมได้แต่เธอไอ้นี่ไอ้เดียวย่อมใส่ย่อมมุกจ้าจ้าแก่ประเดี๋ยวแก่มันขังเดือนปุ่นเกสมุกจ้าเมียนแต่อาพได้มวยจำนวนได้เอาเกจิชวนจิชวนปุ่นมาสไลเย่อาพได้มวยจำนวนได้เมียนถนนข้อตรายนั่นเลยครูสายได้เอาเกจิชวนปุ่นบ้านจ้าได้ยมกตอตื้อปุ่นมวยจำนวนได้เจยมสตามีกจ้าสู้ท่าขยมนั่งได้ถ้าปากกาคุณยมทักไม่ผิดการนามเอาขยมอัดไม่ไงขยมเจ็ดสายสับชนะไม่จ้าขยมอายุเจ็ดสายสับชนะไม่จังขยมอัดไม่ไงให้กับขยมได้ท่าอ้อขยมเจี๊ยบขมิ้นขยมเจี๊ยบใส่สะอาดขยมได้ซอกอดได้ซอกเตะดาไม่ได้สะใส่ขยมได้อุดทักขยมอ้อขยมเจี๊ยบใส่สะอาดหลุมดับปปันนาอดเตะขยมอดเตะขยมสะอาดได้ขยมจ่าขยมหลุดเหลือแต่พอลขยมผมมดแบบขยมจ่าขยมอดได้ทักขยมใส่ขมิ้นสะอาดมาปีนาได้เดียวขยมสตาร์ไอเจมีกิจจ่าบานปะได้ไอจ่อปะได้แกมันอันชัดมาเดียวเจมปนเกจังสะเกเจปปนวิ่งไปเหมอสไลปุ่บเวียนั่งไงมวยจำนวนนั่งไงเกดีลปปนเวียเวียเวียดาสบายผักซีเนาะอันนั่งเถอะไงเถอะจัดปุ่บเวียเวียดีลเกสตาไอเกจ้าเกไอเนาะส่วนเกเธอใส่เวียเกเธอไอเวียส่วนยมมันได้เธอใส่ปุ่บเวียยมมันได้เต้วิ่งมาดีลยมใส่ยมจ้าส่วนทางยมมันขังไงปันแท็บได้ยมเกสลายยมเกขังเกเถอะเจนกาปีปนเกจ้าไงเมื่อไรขอปุ๋ยเวียท่าออนมุกจ้ามอกปีปุ๋ยเวียมันได้เคยออนในกราบบ้องเคยเนาะจ้าบ้องอะไรเย่ไอ้ก็ท่าจ้าให้ขย่มก่อนมีนปากไก่ได้ก่อนดาเวียเดียวย่อมท่ามีมุกกับจ้ามีไอ้นั้นก็ขย่มหน่อยสายทอมันได้เคยเนี่ยขย่มผังตบพระบ้องปันใต้ทอมันได้ปะได้ย่อมกวาดตึมใต้มาจุดย่อมตัวให้ล้างมากระไรนี่บ้องดังไงปะจ้าหรือเบี้ยไม่ไอ้หรือเบี้ยไม่ก็ตบกับห้างเหม็กบ้านย่อมสู้ใช่ก็ตบกับห้างเหม็กบ้านมาเดียวแบบปนก็ใส่จ้าใส่เหมือนนึกแก่สลังพันแก่ปุ่บเวียนั่งสรีปุ่บเวียเดียลเกนั่งไงสรีปุ่บเวียเดียลเกนั่งไงบักเกเดียลปุ่บปนเวียท่าจ้างไปให้จะเบี่ยงกุยซ้ายให้ออกคนเกบ้านจะเวียบ้านจะเวียโยไปได้ยมตะบุรีนั่งอ๋อ
ให้ขยมส้มปลาปลาสิริได้ได้มวยจำนวนได้ได้อัดแจกาไปแบบปนนะขยมมันเอาดมไหลเย่ยมยังจังไงจ๊ะมายมมันเอาดมไหลเย่เนี่ยได้แกแจกาไปแบบปนเนี่ยนุ่งไอ้คือจิมันนุ่งได้แจกสลายขู่ซาเหม็นสิริแกเดียวแบบปนแกเจแบบปนจังวะแบบปนเถอะแกไปหาจังวะตื่นลุกขบ้าโดนตาแกขยมมันเอาดมไหลเย่สิริประเภทได้ประเภทน้องคือขยมมันเอาดมไหลเย่สรีปัดได้ได้จังมาแจกาพี่ปนหนุ่มยอมเอาดมไหลอ่ะแล้วยอมจังกาพี่ปัดได้ยอมด้วยเครียลบเชียบันตวันเนี่ยได้ย่อตะบุลีลบเชียบันตวันบึกกัดๆอ้อไอ้แผลที่ห้าไอ้ตองอ่ะแล้วมาช่วยติ้งเลยใจมันเนี่ยมวยตองเดี๋ยวประเดี๋ยวย้ำสตาร์ไอ้แกอาปีบริอาปีไอ้สู้ท่านเนี่ยไอ้แต่เนื้อกาเหียบกาจมูกเตี้ยปะป้นเตี้ยปะป้นเนี่ยไอ้ย่อประมาณบริแผลเมาเดี๋ยวแกสปีบริคลุนไอ้นั่งบ้านแต่หายแกหนึ่งเนี่ยไอ้กาผับปนเนี่ยไอ้โยประมาณมาลีตื้อให้เนี่ยไอ้ดาประมาณก้อนเนอะเนี่ยไอ้เผียบมาจำยังเผียบไปยังเอาโยผับปนนั่งมาตอนนี้ต่อครั้งต่อไอ้ทูจัดจ้าบองทูจัดได้แต่ปะปันนี่ยมทูจัดได้ยมอัดมีนดังเต้ผักมันนั่งยมเหม่อแหลกขนาดท่าแหลกขนาดท่าหยกมันเนี่ยยมยมมองเนี่ยยมมาไล่บุยไปได้ยมให้บอกตังไอ้เนี่ยโอ้ยมทูจัดมองแมนตาไอ้พี่ตาจีใส่ตาตาจังยังไอ้พี่ตาจีใส่ตาตาพี่ผัวไอ้แกยมอัดใหญ่กับยมหมากระยมใหญ่กับยมหมากระจังยมซ้อมใหญ่ยมซ้อมใหญ่ไอ้พี่ทูคล้าผัวยมไม่ก็มีนไปโดนแน่มวยจำนวนก็มีนไปโดนย่อแหละจังโดยขั้นนี้